హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈ మధ్య కాలంలో చాలామందిని బాధపెడుతున్న సమస్య గురక. దీనినే ఆంగ్లంలో స్నోరింగ్ అని కూడా అంటారు. ఈ గురక మనకు ఎటువంటి నొప్పిని, బాధని కలిగించినప్పటికీ మన పక్కన ఎవరైతే పడుకుంటారో వాళ్ళకి ఖచ్చితంగా నరకని చూపిస్తుంది. ఈ గురక సమస్యతో ఎవరైతే బాధపడుతున్నారో వాళ్ళకి ఎటువంటి బాధ కూడా ఉండదు. వాళ్ళు హ్యాపీగా పడుకుంటారు. కానీ వాళ్ళ పక్కన పడుకునే వాళ్ళు మాత్రం నిద్ర లేకుండా విపరీతంగా బాధపడుతూ ఉంటారు. ఈ స్నోరింగ్ సమస్యతో బాధపడే వాళ్ళు ఎప్పటిలాగే మనలాగే ఉంటారు. కానీ నిద్రపోయేటప్పుడు వాళ్ళ నిజ స్వరూపం తెలుస్తుంది. అయితే ఈ స్నోరింగ్ని అంటే ఈ గురక సమస్యని తగ్గించుకోవడానికి చాలామంది రకరకాల మందులను వాడి ఉంటారు. కానీ ఎటువంటి మందులు కూడా ఈ గురకకి పనిచేయకుండా ఇది కాకుండా ఉంటుంది. మరి ఆయుర్వేదంలో ఈ గురకని తగ్గించడానికి ఎటువంటి ఆయుర్వేద చిట్కాలు ఉన్నాయో, ఎటువంటి ఆకుల్ని, ఎటువంటి రసాన్ని ఉపయోగిస్తే ఈ గురక శాశ్వతంగా తగ్గిపోతుందో ఇప్పుడు తెలుసుకుందాం. ఈ గురకను తగ్గించడానికి మనకు ఆయుర్వేదంలో మంచి మంచి చిట్కాలు ఉన్నాయి. ఈరోజు ఒక చిట్కాని తెలుసుకుందాం. మనకి గురకను తగ్గించడంలో నెమలి నారతీగ అనే చెట్టు ఎంతగానో ఉపయోగపడుతుంది. తెలంగాణలోని ప్రాంతాలలో దీన్ని నెమలి చెట్టు అని అంటారు. మా ప్రాంతంలో దీనిని నెమలి చెట్టు అంటారు కాబట్టి నేను కూడా అదే పేరుతో పిలుస్తున్నాను. ఒకవేళ మీ ప్రాంతంలో ఈ చెట్టును ఏమని పిలుస్తారో ఒకసారి కామెంట్ రూపంలో తెలియజేయండి. అయితే మనకు కావాల్సిందల్లా ఈ మొక్క యొక్క బాగా ముదిరిన ఆకులు కావాలి. ఈ మొక్క మనకు పెద్ద పెద్ద వృక్షాల వలె కనిపిస్తూ ఉంటుంది. అంటే చాలా ఎత్తు వరకు ఇది పెరుగుతుంది. దీనికి చిన్న చిన్నగా కాయలు కాస్తాయి. దీనినే సాలె పలుకులు అంటారు. దీనిలో ఉండే విత్తనం డ్రై ఫ్రూట్స్తో సమానం. అంటే ఈ బాదంలో ఎన్నైతే పోషక విలువలు ఉంటాయో ఆ పోషక విలువలు ఈ చెట్టు యొక్క విత్తనాల్లో కూడా ఉంటాయి. అయితే మనకు గురకను తగ్గించడానికి ఈ ఆకుల్ని బాగా ముదిరిన ఈ నెమలి చెట్టు యొక్క ఆకుల్ని తీసుకొచ్చి బాగా దంచి అందులో నుండి రసాన్ని బయటకు తీయాలి. ఇప్పుడు ఈ రసాన్ని ఒక కాటన్ వస్త్రంలో వేసి గట్టిగా పిండితే స్వచ్ఛమైన రసం బయటకు వస్తుంది. అంటే ఎటువంటి మలినాలు, తుక్కులు లేని రసం బయటకు వస్తుంది. ఇప్పుడు ఈ రసాన్ని గురక సమస్యతో బాధపడే వాళ్ళు రాత్రి పడుకునే ముందు రెండు చుక్కలు ఈ మొక్క యొక్క రెండు రంధ్రాల్లో రెండు చుక్కలు వేయాలి. ఇలా ఒక 10 నుంచి 15 రోజుల వరకు ప్రతిరోజు చేయవలసి ఉంటుంది. ఇలా చేస్తే గురక సమస్య పూర్తిగా తగ్గిపోతుంది. ఫ్రెండ్స్, తెలుసుకున్నారు కదా గురక సమస్యని ఏ విధంగా తగ్గించుకోవచ్చో. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.